그런 당신이 그리워 울었습니다. 강성화. 어린 소년이 꾀병을 부렸습니다. 꾀병인 줄 알면서도 당신은 그 어린 소년을 업고 병원으로 달려갔습니다. 의사 선생님의 배탈이라는 소견을 받고서는 웃으시며 어떤 과자를 사줄까 물으시던 그런 당신의 모습이 그리워 울었습니다. 친구들은 좋은 신발을 신고 다니는데 나는 왜 안 사주냐며 어리광을 부릴 때면 멋진 운동화를 사주셨습니다. 당신은 낡은 구두 한 켤레로 몇 해를 신고 다니셨지요. 그해 저는 12살 어린 나이였고 환갑에 가까웠던 그런 당신의 모습이 그리워 울었습니다. 청년이 되었을 때 사고로 다리를 다쳐 치료 중이었을 때에도 밤을 지새며 간호해 주셨지만 그 당시 당신의 몸에서는 암이라는 병이 시작되었을 텐데 내색 한 번 안 하던 당신은 얼마나 아프셨을까? 그런 당신의 모습이 그리워 울었습니다. 늘 옆에서 떠나보내기 싫어 바라보는 당신의 아내이자 나의 어머니. 이별을 두고 흘러내린 눈물이 얼굴마저 갉아먹어 휑하니 변하고 가슴에는 슬픔만이 가득 자리 잡은 당신의 아내이자 나의 어머니. 어머니는 태산이라 말하지요. 그러나 당신은 하늘이십니다. 그런 당신의 모습이 그리워 울었습니다.